도가니탕입니다. 도가니탕에 대파, 양파, 지겸입니다. 도가니탕에 대파, 양파, 지겸입니다. 대파, 양파 듬뿍으로 도가니탕 맛있게 드시고 행복하세요. 달빛에 젖어 였습니다. 도가니탕입니다. 도가니탕 속에 대파꽃, 양파꽃이 피었습니다. 지겸으로 간하시면 됩니다. 정말 맛있습니다. 구수한 도가니탕입니다. 도가니탕 속에 양파꽃, 대파꽃이 피었습니다. 지겸으로 간하시고 정말 구수하고 맛있습니다. 도가니탕 드시고 행복하시고 건강하세요. 달빛에 젖어 였습니다. 알배기 배추, 돼지고기 앞다리살, 뒷다리살로 새우젓, 참치액으로 돼지고기 알배기 배추 볶음 준비합니다. 알배기 배추와 돼지고기 앞다리살, 뒷다리살, 마늘 듬뿍, 새우젓, 참치액, 고춧가루로 돼지고기 알배기 배추 볶음 준비할게요. 알배기 배추, 돼지고기 볶음이 맛있게 끓어오르고 있습니다. 여기에 당근, 물을 약간 붓고 갈색 설탕이나 물엿도 첨가하시죠. 알배기 배추와 돼지고기 볶음입니다. 고춧가루와 새우젓, 참치액으로 맛있게 알배기 배추, 돼지고기 볶음 완성했습니다. 알배기 배추와 돼지고기 앞다리살, 뒷다리살로 고춧가루, 마늘 듬뿍, 새우젓, 참치액으로 맛있게 알배기 배추, 돼지고기 볶음이 완성됐습니다. 정말 맛있습니다.
알배기 배추로 달콤하고 부드럽게 건강하게 맛있게 예쁘게 돼지고기 알배기 배추 볶음 드시고 건강하세요. 달빛에 젖어였습니다.우리 까치 어딨지? 우리 까치 여기 있다. 우리 까치 여기 있다. 달님이 보입니다. 달님이 어디 있을까요? 달님이 어디 있을까요? 재료 하나하나만 보면은 나쁘진 않은 것 같은데. 달님이 보입니다. 달님? 달님?